అనేది ఉంటుంది. అదే మనకి పంప్ చేస్తూ ఉంటుందనమాట ఆక్సిజన్ అనేది. సో, అలాంటివి ఇలాంటి వాళ్ళకి అవసరం. ఇంకా ఎలాంటి వాళ్ళకి మనం డాక్టర్‌కి చూపించుకోవాల్సిన అవసరం ఉంటుంది. నెంబర్ 2 ఏంటంటే చాలామంది గురక వల్ల పక్క వాళ్ళకి కూడా నిద్ర రానంత గురక పెడుతూ ఉంటారు. దానివల్ల వైఫ్ గానీ, హస్బెండ్ గానీ లేదా చుట్టుపక్కల పడుకునే వాళ్ళు గానీ చాలా ఇబ్బంది పడుతూ ఉంటారు. అలాంటి వాళ్ళు కూడా చూపించుకోవడం ఇంపార్టెంటే. ఎందుకంటే మీకు యాక్చువల్లీ ఇప్పుడు కొత్తగా వచ్చిన అంటే ఈ మధ్య వచ్చిన రూల్ ఏంటంటే మనకి గురక గురించి కూడా మనం డైవర్స్ ఇవ్వచ్చు అని చెప్పి రీసెంట్‌గా ఒక కొత్త రూల్ వచ్చిందనమాట. అంటే చెప్తున్నా. ఈవెన్ అది కూడా మనం ఒక డైవర్స్ ఇవ్వడానికి ఒక కాజ్‌గా మనం చెప్పుకోవచ్చు. సో, అందుకే మనం దాన్ని లైట్ తీసుకోకూడదు. పక్క వాళ్ళు డిస్టర్బ్ అవుతున్నా కూడా మనం డాక్టర్‌ని చూపించుకోవడం అవసరం. అదే కాకుండా కొంతమంది పొద్దున్న లేచిన వెంటనే తలనొప్పి కంప్లెయింట్ గానీ, అంటే బాగా సివియర్ హెడ్‌ఏక్ వస్తుంది.